启禀少主人，龟驼上呈见。新妇风光好，但为孤苦心啊。 姐姐，你看，那边景色更美丽。在哪里呀？ 就在断桥上的那个男子。这官人看起来并不富裕，却肯乐善好施。 心真好。 呀，他走了。 你想回他？我是有办法。到哪里去呀？ 到清波门。 到清波门啊！来来来，快上船来吧！哎。 哎呦， 客官，你要站稳了。 喂，船家，船家。 哎，我船上也有客人了。 雨下这么大，我家小姐。 船家，就让他们上船吧。 两位小娘子，你们要到哪里去呀？ 去唐门。 我到清波门正好顺路。 哎，这话可是你说的，让他们上船。 雨下这么大，怎忍心让他们在此淋雨呀？ 两位小娘子啊，是这位客官说的，不忍心看你们在此淋雨。来来来，快上船来吧。 多谢官人。 不用谢，不用谢。 你们要站稳了，开船喽！前来为妻把错，至今尚未娶妻子。 啊，这位客官，你在想些什么呀？ 没有什么，没有什么。 哎，你两眼盯住岳老子，莫非也想见红丝？ 啊，谢谢你啊。 进我门到了。来，请啊。哦，多谢啊。 他走了。 慢走。 他到了，自然是要走的。 尚在下雨呢。 啊，还在下雨呢。 哎呀，怎么又下起雨来了啊？ 喂，雨下这么大，你怎么回去呀？ 是啊，把我的新衣服都淋湿了啊。 那借你把伞。 借了我，那你们这个，那…… 不要这个那个了，既要接上去，明日还上来。 哦，还到哪里去呀？ 见到我曹公是吧？ 对对对，见到我曹公是吧？ 哦，见到我曹公是吧？ 不要忘了，明日早些来。 是是，多谢大姐。 哎，青儿，他还没告诉我们姓甚名谁。 哎呀，是啊，这位客官，你借了人家东西嘛，总要留下姓名才是啊。 哎呀呀，失礼呀，是失礼。卑人姓许名宣，在药店里当名伙计。 许宣。 我家小姐姓白啊。 哦，白小姐，卑人这厢有礼了。哎，许官人。 哎，哦，许仙还山来了。 我家小姐早就叫我等着，命我下来迎接你。 是卑人来迟一步。哦，喏，雨伞在此。 你自己去还给小姐。 啊，这， 那……你要这个那个了，随我来。 哎，你…… 我叫青儿，是我家小姐的弟弟。 哎，姐姐，姐姐。 青儿，许官人他 那？是我未出原因。 冒失登门，万请原谅。 许官人百忙中抽空来此，倒使我心中不安。 哦，只因店务繁忙来迟一步，甚为抱歉。哦，有伤在此，卑人告辞。 稍坐一会，又有何妨？青儿，快取酒来，与许官人小饮几杯。 哎。 何劳如此费心？ 一杯水酒，何足挂齿？许官人，请。 请。 许官人昨日回家，可曾受寒？ 多蒙关怀，一路平安。白小姐呀。啊。你家娘娘啊，出身名门官家后，贵是金屋芙蓉身，贫富悬殊天地别，怎怪姻成这门亲啊。 娘娘既愿弃如父，初插大门何须问啊。 今日若把婚姻定，看我无力下聘金，定亲黄银400两，我一点里能偿几分？ 岂可怎样？今宵花好月圆，真是吉日良辰，今日不是长寿，岂在今夜成亲。 啊，今夜成亲？今夜成亲啊？哎呀，人家成亲需要三媒六聘，许仙成亲却是三言两语，这好不羡煞人也。 快去准备起来。 哦，哦，哦，哦。 哎，那。 自与娘子许夫成亲，又来到苏州，开设了保和堂药店，救了不少性命。娘子为我成了家，立了业，全仗她苦心付出。今日端阳，买了把旧破姑苏，回家去与娘子共度佳节。 阿弥陀佛。 师父千岁。 老僧乃镇江金山寺法海是也。 师父此来观是化缘。 哦。 那是问路？ 非也。 那因何而来呀？ 老僧乃是为你而来。 为我而来？ 施主啊，姑苏连年问一家，千年白蛇谢风浪。老僧愿从镇江来，观救施主灭欧阳。 师父，此话怎讲啊？ 蛇妖就在你的身边。 哎呀！哎呦，没有啊。 喏，就在保和堂里边。 那是我娘子啊。 正是她，她就是千年白蛇淑花。 师父，你不可胡言乱讲啊！娘子貌美人也大，体贴若为情理长，夫妇许仙成佳缘，举止行动无异样。怎说她是蛇妖变？ 施主啊，贪你之见不是心，满脸黑觑是当头。再不信我命无望。 哎呦，师父。 今日切莫断阳气，蛇妖最怕是冤枉。不是劝她应三昧，今后必为之断肠。日后若有疑难事，可上金山来相商。老僧告辞，阿弥陀佛。 师父，师父，此话从何说起哟？哎。 妻儿身上须长 娘子，娘子，你一人在家，卿儿呢？ 哦，他去观龙舟了。你怎么还没有去观龙舟呀？ 哎，娘子一人在家，我怎放心得下呢？哦，今日端阳，你该陪同娘子喝上几杯呀。 去了，我今天不想饮酒。 哎，今日端阳，理该喝上几杯雄黄酒，可解毒辟邪的呀。娘子往日谈笑风生，今日为何闷闷不乐啊？看你神色不好，莫非？ 哦，没有什么，想是前日里受了风寒，身子略感不适。 哎呀，如此待卑人与娘子按上一脉呀。哎呀，恭喜娘子，贺喜娘子！原来娘子已怀孕，你我早不讲我听啊。娘子啊，自从红楼万花中，我且来到姑苏城，开设药店保和堂，安分守己做营生。娘子是华佗在世医道精，妙手回春命缘真，今日药店得枝开，往后是欢聚天伦情感深啊。 是，这是真的吗？ 娘子啊，这还会有假的吗？ 哎呀， 娘子，今日端阳，待我取几壶酒来，与娘子你共庆佳节。 是啊。是啊。许郎将我苦衷，深深相劝的愿望。我是当头许金生，我只得在金里做主张。 娘子，娘子，雄黄酒来了啊！娘子，哎，许仙先敬娘子一杯呀。 啊，许郎，我为妻今天实在不想饮酒。 娘子不饮，我也不喝了。 我若不饮，岂不使他伤心？ 娘子，你往日饮酒从不推却，今日为何？ 不喝，不喝。 这才是我的好娘子啊！娘子，再来一杯，恭喜娘子身怀六甲呀！ 我身怀六甲，少饮为好。 哎，二杯酒又有何妨嘞？娘子。祝你我夫妻恩爱，白头到老。 夫妻恩爱，白头到老。 夫妻恩爱，白头到老。 哎呦，哎呦， 娘子， 哎呦， 娘子，娘子。娘子， 你说是浑身痛，四里无常。 娘子， 哎呦， 娘子，娘子。 许郎子，不要紧啊！哎呦，哎呦， 娘子！娘子她借用我人生花，在下借成全酒，再三开了。小娘子往日里就是害了，怎会得三杯酒再打两场？ 哎呦， 哎呦，蓦然间从房内传来巨响，莫非他真是说死了玉堂？吓得我身颤抖，毛骨悚然。我不免进房去仔细张望。去吧。这黑话若是真，我此情难当。哎呀，走走走走走走走。做事了，又是了，一房之长。 哎呦！ 啊！我不免闯进去看个清。 毕哥恶事真匆匆回家门。许官人，许官人，啊，许官人，娘娘，娘娘，许官人。 在熊熊生之火。宝是虚郎，心是道家，理是江海滚滚浪。虚郎。 不要哭了，带去许官人，性命要紧。 有仙方能够得救虚郎？ 闻得昆仑山上有灵芝仙草，定能起死回生。 如此虚郎托你照应，我要往昆仑一走。 娘娘，灵芝仙草乃是昆仑镇山之宝，有龙凤二童困身神境，你一人前去，岂是他们的对手？ 为救虚郎性命，我万死不辞。 娘娘，你要小心啊！ 对。何方妖魔，竟敢偷盗仙草，看剑！ 大仙，且慢动武。我把素贞本在峨眉修炼，只因私访下山，与许仙成婚。不料他端阳发病，危在旦夕，我得来仙山，采这灵芝，万望大仙成全。 想那灵芝乃是我昆仑镇山之宝，岂能与你？ 仙家慈悲为本，望大仙赐我灵芝草。素贞实乃是情非得已，是素贞无礼了。 白素贞，念你久负仙亲，赐你灵芝仙草，只说下山救夫去吧。我去叫开山门。对，里面有什么？ 阿弥陀佛。 两位女施主到此，该是烧香？ 不是。 定是还愿？ 也不是。哎，你们一不烧香，二不还愿，难道说是来看我们两个小和尚来的？是来找我家官人的。寺中香客甚多，但不知道你家官人姓甚名谁？我家官人姓许名宣。哦吼，许仙啊，有的，有的。我常听师父言道，他家里有一条白蛇。 还有一条青 蛇。少在啰嗦，休怪我剑下夺情。 哎 呦！善哉，善哉。 脱离！ 起来。老禅师，弟子有礼了。 你错，尽管来到金山，惊扰高僧，扰乱法庭。 快放出我家许官人来！ 哼！老禅师，望你将我家许郎放出，同我们一起回去。 我劝你回头是岸，早返峨眉。 哼！老禅师，你身在佛门，慈悲为本，望你开个方便之门，放出许郎，莫叫鸳鸯两次分。 哼！娘娘。 老禅师，望你念我一往情深，释放许郎，永不忘你四海深恩。 休得多言，还不与我快快退下！ 娘娘，何必与他多讲，待青儿去与他拼个高低。 青儿。 哈哈哈哈哈哈！你可休得逞强，须知我方我有计，许仙难可梦一醒，从此与你断一根。他在老身在儿听令，水漫金山。水漫金山。有不？还不会放过我们，姑苏不能再去。我们还是回转钱塘吧。 也只有如此了。娘娘。 青儿，我们可是到了临安西湖？ 正是西湖。 西面可是断桥？ 是断桥。 断桥。记得下山的时候，与许郎初次相见，好像就在桥亭。 是在桥亭。 桥亭依旧，人事渐非。 既往之事，何必回首？ 触景生情，怎能不想？想当初，桥亭上。我身有何用，怎能回山？ 哎呦，娘娘，哦，娘娘，我们还在轿顶之上歇息片刻，再走吧。娘娘。 下金山出镇江。娘子，你因何如此狼狈呀？ 谢谢。你来得正好。 青青，青青。 娘娘，听我杀了这个违心之人。 娘子救我！ 青儿。 娘子， 你好不英勇。 娘子，娘子，许仙知罪了。 谁是你的娘子？ 娘子，你就看在夫妻情分，饶我这最后一次吧。 你也懂得夫妻情分。我待你深知义情真情爱，你不该以冤报德将我害，你若知夫妻情分深似海，又怎会倾心在上金山？ 娘子，是许仙不好。谁能料，法海将我在佛门，今宵必与你娘子求恩爱。王宝钏一场夫妻万了情，许仙在苍苍庙门道下山。 我既是没上山，又何必道下山嘞？ 许仙是在骂着娘子你呀。 呸，说得好听。娘娘啊，何必与他把理谈？从今日恩怨一切两分开。 啊， 娘娘，我们走。 娘子，哎呀，请进，娘子，娘子。娘子，娘子。我要走。与你相聚了这许多年，同甘共苦，形影不离。如今你怎忍心离我而去？ 娘娘，非是卿儿任性，须知法海冒名受刑，奸商一出，仇恨更深。如今虽脱罪难，须问日后何更？ 卿儿，我身已怀孕，快要临盆，你这一去，叫我如何是好啊？ 娘娘。 卿儿。 卿姐，许仙我决心改过，你就不要走了。 哼！卿儿。娘娘。是啊。 娘子，娘子。娘子。 喜郎，你回来了。 回来了。娘子啊，今日孩儿冒一之机，喏喏喏喏，卑人特地从街上买来花朵，与娘子你戴上。 多谢官人。喜郎，你看孩儿像谁？ 孩儿嘛，自然是像我喽。 像嘛像你倒就算了，可不要像你那样忘恩负义。 娘子，你又来了，卑人不是改过了吗？ 喜郎，孩儿已满月了，名字还没有取呢。 哎呀，哎呀呀呀呀，我倒忘了啊。 哦，喜郎，我倒忘了，我昨夜得了一个梦。 哦。 梦见一条蛟龙飞入我家。 什么？梦见蛟龙飞入我家？哎呀，这好啊，就将孩儿取名梦蛟吧。 梦蛟？ 梦蛟。 这名字好。 娘娘，娘娘。 卿儿。 娘娘，等一会儿客人就要来了，你还不快去打扮打扮？许官人，你也快去准备准备，孩子我来抱。 哎。阿弥陀佛。 师父，你怎么又来了啊？ 施主，你与老僧素有宿缘，特地前来度你。 师父，你因何苦苦缠着我不放啊？ 老僧为了救你的性命。 师父之言，弟子万死不信。想我家娘子几次三番救我，如今又生下孩儿。 真是，这一不偿你命，乃是自寻为盗，留下后裔，乃妖孽之根。 师父，我娘子她纵然是蛇，也是一条好蛇。你许仙也是心甘情愿的。 哼，真是执迷不悟，今日我定要休一出妖孽。 哎呀，娘子，娘子！对手，快快逃生去吧！快走！ 你走，看金崩。 娘子，娘子，娘子，哎呀！娘子，是啊，是啊，娘子，娘子，哎呦，娘子，哎呦，娘子，哎呦，娘子，莫非你真是？ 是我隐瞒了你。 那你为何不早对我讲明啊？ 非是我不把真情吐，怕你胆小要受惊。去啦！去啦！对，为了你不弃亲儿娘一劝，为了你断桥浪把亲儿留。 娘子，娘子，娘子。这子房亲无儿长大，谁能了川贫娘怀中？锦衣卫为暖能济时，可想悲里落儿面孔，儿无子离世当时疼啊，娘悲泣心乱眼朦胧。顷刻间竟不将娘休，从此后才把儿痛。儿啊，这一件件衣衫为儿做。一阵阵是娘亲手缝，娘为儿子求乞棉衣，可怜儿8岁就无依与寒冬。儿啊，你我笑对为娘哭。是啊，他真知生离死别痛。你要看清此娘还在，再相逢是非痛。家内亲，我辈从今你早晚要是真啊从。许老阿蒙叫你要好样。孟郊。孟郊。来哭娘。 爹，我要娘亲，我要娘亲。 不要哭了，随为父回家去吧。青姐， 许官人。 青姐，这么多年你到哪里去了？ 回深山静修苦练，今日我是特来相见娘娘的。 孟江，快去见过青姨呀。 啊，拜见青姨。 孟江。 青姨，我要娘亲，我要娘亲。 孟江，许官人先站过一边。 啊，好的。 保和人哪里？你们这个小官，西湖水推倒来封他。